का कैकताची समदीर कैकताची जय आदिवासी जय आदिवासी నేడు ప్రపంచ ఆదివాసీ దినోత్సవం వేడుకలనగా వాతురు సమదీర్ పెద్దలకు ఈద్ కార్యక్రమం వాతురు పాయిక్ దాదలీర్ సేలక్ తక్క समदीर कुंजोका जय आदिवासी నేడు ప్రపంచ ఆదివాసీ దినోత్సవం ప్రపంచంనగా ಬೋರ್ ఆదివాసీ మతరు ಬೋರ್ నేడు ఖచ్చితంగా మీటింగ్ నగా బాసి ఆదివాసీ దినోత్సవం నగా పాల్గొంచరు మంతేరు విషయాలు వడకసేరు మంతేరు ఇకే మరటు ఊట్నూరు తగా ఏజెన్సీ ప్రాంతంగా ఆదివాసీ దినోత్సవమును నిర్వహించారు మంతడు ఇది ఆదివాసీ దినోత్సవం ఉద్దేశం బదల్ ఈ దినోత్సవం నగా మనకు బదల్ నిర్ణయం కియనా ఈ దినోత్సవం నగా బదల్ వడకన మరటు అసలు ప్రపంచ దినోత్సవం వారితో వస్తారు బదతలాచి వస్తారు ఇది సంధి విషయాలకి మా ప్రస్తావన తగవాత వడకుతురు పెద్దలకు వక్తలకి చాలా విషయాలకు వడితే మా సమస్యలకు పరిష్కారం ఆయనా ఇంజరే వడితే తరతరాలకు మరటి మూలవాసులకు ఆదివాసులకు ప్రపంచం నగనే బస్కే పుడతాయో అస్కే మరటి పుడతాడు జన మరటు వడిసిరమంతాడు బతి మా మనుగడ మా జీవనం మా స్థితిగతులకు నేడి ఏమన్నా బదిలే మాసిన సిల్లైన వాళ్ళు పరిస్థితి నేటిగా చర్చించానని నన్ను విజ్ఞప్తికి శ్రమంతో జల్ జంగల్ జమీన్ ఇది నినాదం ఉండే బచ్చం రోజుకు మా అంతా బచ్చం సాల్కు మా అంతా కొమరం భీమ్నల్ ప్రారంభించదగే అంతకుముందు జరుగుతా పోరాటాలకు మరటి వడతగే ఆదివాసీ పోరాటాలకే మహా గొప్ప పోరాటాలు శ్రీకాకుళంలో జరుగుతాం ఇతర దేశాలకు జరుగుతాం ఆదివాసులకు పోరాటాలకే గొప్ప పోరాటాలకు విజయం సాధించాలి పోరాటాలకు భవితకే ఆదివాసీ పోరాటాలకే ఏం జరమరటు ఇక మరటు వడకన వడకసర్ మంతేర్ మరటు ఒకవేళ తలుచుకుంతకే ఖచ్చితంగా మావయ్య విజయం ఖచ్చితంగా మావయ్య విజయం అంతా జరిగిన ఈ సందర్భంగా నన్ను వ్యక్తిమంతో యూనిటీ దయచేసి ఇక వడకోలేని మానలేరు నేడు ఏమనలు పట్టుదలతే ఇందే నినాదమాయో పోరాటం బతు నినాదం భూమిత పోరాటం ప్రధానమైనటువంటి భూమి పోరాటం మనకి కిసరి మత్తడు కొమరం భీమ్నలు ఇంద్రవెల్లి ఘటనంతలు సందిగిన భూమి రాసిన పోరాటం జరుగుతాం గతి నేడు ఏమనలు పరిష్కారం ఆశిర్సిల్లే జల్ జంగల్ జమీన్ జమీన్ త పోరాటం నేడు ఏమన్నా అక్షరం అంతా నేడు ఏమనలు మొత్తం భారతదేశం నగనే మరటి ఎడబాతడు మాకైతే పట్టాసిల్లే నేడు ఏమన్నా మరటి పోరాటంకి వాళ్ళ పరిస్థితి వాసరమంతా ఇంజన విజ్ఞప్తికి శరమంతం ఆ పట్టం లాసి నేడు ఏమన్నా ఆదివాసులకు సందిరు నాకనగా టైగర్ జోన్ తగా ఉంది ఓపెన్ కాస్ట్ కు పాత గింజరే రకరకాలుగా మాకు ఉడిసరి మంత మరటి పోరాటం కీసరి మంతటు ఇంతకు ముందే ఇంద్రవెల్లి పోరాటం గీతక మాకు పట్టావాతాం కొమరం భీం పోరాటం గీతక మాకు పట్టావాతాం ఇందుకే పోరాటం గీతకి మా సమస్యలకు పట్టాం వాంతకి జరిగినే మన పోరాటం కీరదని నన్ను విజ్ఞప్తి కీసరి మంతం మాపూరు మాకు నమ్మకం మందన నేడు మా ఐక్యత యూనిటీ ఆఫ్ భారతదేశం నగాయో ప్రపంచం నగాయో నేడు నాటిన మధ్యకే ఐక్యత మందన ఉద్దేశం 9 కులాలకు ఐక్యత మరటిగా వడకంతడు
9 కులాలకు ఐక్యత మతకైనా ఖచ్చితంగా మనకు బద్ది విషయం మీరు సాధించిన ఇంజర మనకు బడక్సరి మంతాడు బతి మా ఐక్యత మంతకి సిల్లైనవలు పరిస్థితులు మనకు ఉంజోక ఆత్మ పరిశీలన కీయనాయించిన విజ్ఞప్తికి ఇస్తారు మనతో భారతకే ఖచ్చితంగా రాజకీయ అవకాశాలు బాధకనే మనకు మేయం తట్టిన వాళ్ళ విషయమును ఇది సందర్భంగా నేను విజ్ఞప్తికి ఇస్తారు మనతో భారతకే నేడు స్వయం బాబురావు సార్ రాజకీయాలు పార్లమెంట్ సొత్తకే పార్లమెంట్ నగ పడతాను నేను మండలం తగ్గ మా ఊరు మతకే మండలం నగ పడతాను నేను గ్రామం నగ మా ఊరు మతకే నేను గ్రామం నగ పడతాను అవి రాజకీయ అవకాశాలను మాకైతే మనటు చేజాల్చుకుంటే మరటు మా పోరాటం సక్సెస్ ఆయోజన విజ్ఞప్తికి సార్ మనతో కాబట్టి ఐక్యతగా మరటు రాజకీయాలకు సాధించని జరిగిన విజ్ఞప్తికి సార్ మనతో భారతకే నేడు బడక్సరిమంతట్ ఈ రోజు జరుగుతున్నటువంటి ఈ పోరాటాల్లో అనేక నినాదాలు మనం చేస్తూ ఉన్నాం. ఈరోజు ఇక్కడ ఉన్నటువంటి పత్రిక మిత్రులు కానీ అనేక మంది కానీ ఇక్కడ ఉన్నటువంటి మమ్మల్ని ఎదురు చూస్తున్నారు. ఆదివాసులు ఒక పోరాటం తలుచుకుంటే, ఆదివాసీలు ఒక ప్రపంచ దినోత్సవాన్ని జరుపుకుంటే, ఆదివాసీలు ఒక మీటింగ్ జరుపుకుంటే, ఒక ఇంద్రవెల్లి మీటింగ్ జరిగితే, ఒక జోడన్ ఘాట్ మీటింగ్ జరిగితే, ఒక కేస్లాపూర్ మీటింగ్ జరిగితే ప్రత్యేకంగా ఉంటుందని చెప్పేసి జిల్లా నుంచి మీడియా మిత్రులు వచ్చి మమ్మల్ని ఎదురు చూస్తూ ఉంటారు. ప్రత్యేకమైనటువంటిది అవును నిజమే. మా ఆచరణ ప్రత్యేకమైంది, మా ఆచార వ్యవహారాలు ప్రత్యేకమైనవి, మా సాంప్రదాయాలు ప్రత్యేకమైనవి, మేము ఉండేటటువంటి జీవన విధానం ప్రత్యేకమైంది కాబట్టి మాకు ఇంత ప్రపంచంలోనే ప్రాధాన్యత ఉంది. కాబట్టి ఈరోజు మాకు ఒక ప్రత్యేకమైనటువంటి గుర్తింపు ఉంది. డబ్బుకు సమితి సంఘాలు అధ్యక్ష కార్యదర్శి అని నారనాటాలు వాతిరు సర్పంచ్కు ఎంపీటీసీలు జడ్పీటీసీలు ఆనే డిటి మేడం అని మహిళలు సమితికు మా ఊరు ಇದು ಕಾರ್ಯಕ್ರಮರು ಕಮಿಟಿ ದಿವಾಲ್ಕೊನ್ಕೋ ಸಂದಿರ್ಕುನ್ನಾವ ರಾಮರಾಮ್ నేడు ప్రపంచ ఆదివాసీ దినోత్సవం తుంగసెర్మంతటో బదలిదకే మావ పోరా తుంగసెర్మంతటో ఆను ఇదిగిరుందే నేడు పోరాయి సమజే మాయన ఉండే దసరా తుంగసెర్మంతటో ఆదివేసు మరటు నేను దసరా తుంగసెర్మంతటి జరిగినాయి మరటు సమజే మాకాడు ఉండే మావా సన్కు दिवाड़ी मनता दिवाड़ी गिरे दिवाड़ी गिर समझ माकट गिरे ना ಇದು ಸಭಾಮುಖಂಗ ವೆಚ್ಚರ್ ಮಂತನು ದಿವಾಳಿ ಆಯಿ ನೆ ಮಾಡೋಸೋ ಮಾವ ಪೂರ್ಣ ದಿವಸ ಮಂತ ಅದ್ವೇಸ್ ನೇನು ಮಾವ ಇದು ಪೂರ್ಣ ದಿವಸ ಮಾತಾ ಇದ್ರೆ ಮರಡ ಸಮझ ಮಾಕಟ್ ಗಿರೆ ಇದು ಸಭಾಮುಖಂಗ ವೆಚ್ಚರ್ ಮಂತನು ಆನೆ ಬದಲಿದೆ ಕೊಂದು ಡಬುರ್ ಸಮಸ್ಯೆ ನಗಡಲ್ ವೆಚ್ಚರ್ ಮಂತರು ಲಮಡಕುನು ಎಷ್ಟು ಜಬತ್ತಲ್ ಜನ ನಂಗರೆ ನಾವೊಂದಿ ಹೋರಾಟం జై ఆదివాసీ दूसरा ఉంది మావా బోడ భూములకు ವೆಚ್ಚರ್ ಮಂತರು ಅವೆಕುನು ಪಟ್ಟಾನ್ಸಿಯ ನಂಗರೆ ಇದೊಂದು ಡಿಮಾಂಡು ಆನೆ ఉంది ಬದಲಿದೆ మా ఊరు బిఎడ్ కిసి మంతర్ డెట్ పాసాసి మంతరు ఊరుకుని సిఆర్టీసీ అయినా ఇంజనీరింగ్ రావా వేవల్ మంతా అని మా ఊరు నగడాలు వేస్తారు సమితి చొప్పుడు నాకు వస్తుంది అందము అదే రాసి సమితి మరాఠో ఎక్కితే మన ఆన్ మరాఠ్ సమితి ఎక్కితే మంచి మా పోరాటం ముందు ఒకటి ఇంజనీ సమితికును రామ్ రామ్ వేసి నావా ముగించండి రామ్ రామ్ ಜನ ಓದ್ಕತೆ ಜನ ಉಂಟು ಆ ಡುವಲ್ಗಿರೆ ಕಮ್ಮಿ ಅಂತ ಮುಂದೆ ಆಮನವಂತಿಗೆ ಮಾತ నేను 25వ ప్రపంచ ఆదివాసీ దినోత్సవంకు మాతృ మాకులు దాదలే బాయ్యకు అధికార ప్రతినిధులకు ఎంపీటీసీ జడ్పీటీసీ ఇతర నాయకులకు సందర్కు జై సేవ జై గోడవన రామ్ రామ్ జై ఆదివాసీ. నేను ఆటో ప్రపంచ ఆదివాసీ దినోత్సవం జరుపుకునే మంతర్ వివాస మంత సందరికి వరకు దాలేదు బాహరి మంత్రికి వరకు ಡುವಲ್ ವಾಸೆ ಮಂತ ಅದನ್ನಾಸಿ ಪೀಳಿಗೆ ಶುರುವಾತ
ప్రపంచ ఆదివాసీ దినోత్సవం జరుపుసేమంతటు ಇದು 24 తీసేమంతటు 1982 తగా ఐక్యరాజ్య సమితి ఆదివాసీ దినోత్సవం జరుపుసనిందకే ఒక కమిటీ నిర్వహించి దినోత్సవం జరుపుసేమంత భారతకే ప్రపంచంలో మా ఆదివాసీ తెగలకు సంస్కృతి సాంప్రదాయాలకు సందేహ కనుమరుగాసేమంటే వాళ్ళ ఉద్దేశంనే ఇది ఆదివాసీ దినోత్సవం జరుపుకునేందుకే ముందు మానవ హక్కుల కమిటీని తయారు చేసి ఈ దినోత్సవం జరిపే మనలో అవసరం అంట ప్రతి నేడు మాకు దేశంగా బతిలే చట్టాలకు అంతా బతిలే హక్కులకు అంతా కొంత నెరవేర్చలే నేడు దేశంగా మా ఆదివాసీ అమరవీరులకు బచ్చిలో ఉద్యమాలు చేశారు రామ్జీ గౌడ్ బిర్సా ముండా కొమరం భీం సముద్ర ఉద్యమ ఫలితమే నేడు చట్టాలకు మాత్రం నేడు ప్రభుత్వాలకు అభివృద్ధి దగ్గర నిధులు కేటాయించేమంతా అయితే మాకు బగసూరు తగ్గి నేడు సరైన చట్టాలకు అమలాల్సిన నిధులకు కేటాయిస్తే పేపర్ నాగేసేమని తిరుపతి ఇక చూస్తే బగ్గినే మాకు నిధులకు వాసేసలేదు నేడు మాకు తావై గత ప్రభుత్వాలకు అటవీ హక్కుల చట్టం తయారు చేయలేను మాకు బతిలే ఉద్యమాలు చేశాడు గత ప్రభుత్వం అది చట్టం అమలు చేయమడాత దాని ద్వారా నేను అటవీ హక్కుల చట్టాలు మాత్రం ఇక వాతంగి చేపిస్తాయానికి నేను తెలంగాణ రాష్ట్రంలో కేసీఆర్ ప్రభుత్వము మరి గోడు వ్యవసాయ మంత్రి దాంట్లో ఆదివాసులకు వ్యతిరేకంగా నేను కోడి భూములుగా మా ఆదివాసులకు భారీ ప్రెసిడెంట్ మంత్రి నేను మాకు తావై బచ్చిలే ఉద్యమాల ఫలితంగా నేను మాకు చట్టాలు వాతాం ఇంకా షెడ్యూల్ ప్రాంతాలకు ఏంటంటే నేటకాయం బ్రిటిష్ కాలంలోనే 1874 ప్రాంతంలోకే షెడ్యూల్ జిల్లాలుగా బ్రిటిష్ ప్రభుత్వ తీర్థం దాని ద్వారా నేను ఏజెన్సీ వాతం ಮತ್ತೆ నేను పరిస్థితి బాగుందంత అయితే ఇక తొచ్చే మంత్రి బట్టి ఇక చూడతాకి బత్తేసలే నేను కొన్ని లక్షల ఎకరాల భూమి కొమరం భీం పీరియడ్ తల్తే నేటి ఎండలు అసలు నైజాం ప్రభుత్వం తరఫు జల్ జంగల్ జమీన్ లాసి కొమరం భీం పోరాటం కీతకే నేను జల్ మంజూరు చెల్లే జంగల్ చెల్లే జమీన్ గిర మాకు తప్పలేదు నేను మరో నైజాం ప్రభుత్వం వాళ్ళకి పరిస్థితి నేను మాట్లాడు తెలంగాణ రాష్ట్రంలో అటవీ ప్రాంతాలకు వాళ్ళకి మంత్రకు గత కొన్ని 20-30 సంవత్సరాల కీతురుకు నేను మరి పట్టాలు చెల్లెము కోడి వ్యవసాయం కీతురుకి కనీసం ఆందోళన కార్యక్రమాలకి ఇంతవరకు భూమి గురించి బతి రెస్పాండ్ ఆశించారు మా ముఖ్యమంత్రి మరోపక్క 1976 ఇదే ఆగస్టునే మాకు ఐటీడీ ఏర్పడుతుంది అసలే 45 కోట్ల రూపాయలతో బడ్జెట్ కేటాయించి మా అభివృద్ధి రాజకీయంగా నేను ఐటీడీ సొంతకే నిధులకే సిలగించారు దాని బడ్జెట్ ಬಗ್ಗೆ సంజయ్ మాత్ర బడ్జెట్ కాలంలో ఆదివాసీ అభివృద్ధి రాసి ఐటీడీ రాసి ట్రైబల్ సబ్ ప్లానింగ్ అధికే నిధులు కేటాయించాలంటే తీర పూర్తిగా ఐటీడీ బడ్జెట్ సిలైన్ చేయమంటారు ముందు పక్క ఏజెన్సీ ప్రాంతంగా ఖచ్చితంగా ఏజెన్సీ సంబంధించిన ఉద్యోగాలకు ఆదివాసులకు ఆ నోటిఫికేషన్ తీసి ఆదివాసులు నియమించారు అది బాగా జరిసేమంతకి బాగా జరిసేసలే నేడు ఉపాధ్యాయులు మంత్రులు గురుకులంగా ఉపాధ్యాయ నియామకాలుగా వచ్చే డిఎస్సి గతంలో మొత్తం డిఎస్సి ఏజెన్సీ డిఎస్సి వాడక దాన్ని జనరల్ కింద వాడిసి మిగతా బతికేవాలి మంతా పోస్టుకు అవి జనరల్ కింద వాడిసి పిల్లలు తీసారు మంత్రి దీని ద్వారా ఏజెన్సీ ప్రాంతంలో ఆదివాసులు కన్యామాసేమంతా నేను చూసేమంతా బదిలీ చూద్దాం ఇంకా పరిశీలించమంతే కనీసం సిఐటి లాసంతకి సిఐటి సిలింగ్ ఇంజనీర్ వచ్చేమంతే మిగతా పరిస్థితి అంతా ఉపాధి లాభం సొంతకి అంగీకరించగా ఉపాధి అవకాశం పనిచేసలేదు ఈతల పరిస్థితి ఏమంతా కాబట్టి ఆదివాసీ దినోత్సవం అయితే మాకు సంద రకాలుగా అభివృద్ధి జరిగితే మాకు ఆ దినోత్సవం ఉంది మాకు పద్ధతి నేను అన్ని రకాలుగా మాకు అన్యాయం జరిగేమంతకే మాకు దినోత్సవం ఆదివాసీ దినోత్సవం ఏదైతే
దాంకు మొత్తం గవర్నమెంట్ నేను ప్రకటించాలంటే దాని ప్రకారం దాంతా ನೀವು ಬಂದಿದ್ದಕ್ಕೆ ಅದೇ ಮಾಡಿ ವ್ಯಕ್ತಿಗೆ ಸಂಸ್ಥೆಗೆ ಅದು ఆదివాసీ దినోత్సవం సాధక కాదు మాకు బాగా నిధులు కేటాయించేయమంటారు మా హక్కులకు బాగా కాళ్ళు రాసేయమంటారు మాకు సంబంధించిన భూమి మాకు ఖర్చేయమంతా అనిసిలే ఇవే పూర్వం మాకు భక్తికి మాకు న్యాయం ఆతకి నసుకునే ఆదివాసీలకు సరైన సాధకత ఏర్పడాల్సిందే నన్ను ఇది సందర్భంగా వెచ్చేయమంటారు